ఇల్లందు మున్సిపల్ పరిధిలో అనుమతులు లేకుండానే బహుళ అంతస్తులు నిర్మాణాలు జోరుగా సాగుతున్నాయి. సామాన్యుల ఇంటి నిర్మాణాల అనుమతుల కోసం అనేక పాటలు పడుతుంటే రాజకీయ అండదండలు ఉన్న బడాబాబులు మాత్రం అనుమతులు లేకుండానే నిబంధనలు విరుద్ధంగా బహుళ అంతస్తులు నిర్మిస్తున్నారు. జగదాంబ సెంటర్కు కూతువేటు దూరంలో ప్రధాన రహదారికి ఆనుకొని సెలార్తో కూడిన 5 అంతస్తుల భవన నిర్మాణం జరుగుతున్నా అధికారులు నిమ్మకు నీరెత్తినట్టు వ్యవహరిస్తున్నారు. ఇల్లందు మున్సిపల్ పరిధిలో 3 అంతస్తుల వరకు అనుమతి ఇచ్చే అవకాశం ఉంది. నిబంధనలను అతిక్రమించి నిర్మిస్తున్న 5 అంతస్తుల నిర్మాణంపై రాజకీయ ఒత్తిడి మూలంగానే అధికారులు ఏ చర్యలు తీసుకోవడం లేదనే వాదనలు వినిపిస్తున్నాయి. సవా లక్ష కారణాలు చూపి నానా ఒత్తిళ్లు పట్టుకొచ్చే ఈ ప్రభుత్వం మున్సిపాలిటీ వాళ్లకు మరి బహుళ అంతస్తులు నిర్మిస్తూ ఉన్నారు. ఇల్లందులో ఎలాంటి అనుమతులు కానీ లేవు. జిల్లా హెడ్ క్వార్టర్లో కూడా నిర్మాణం కాని విధంగా ఇల్లందులో సెల్లార్తో కలిపి 5 అంతస్తుల భవనం నిర్మిస్తూ ఉంటే మరి వీళ్ళకి కనబడట్లేదా? మరి ఎవరి ఒత్తిడి ఉంది? ఏ రాజకీయ నాయకుడు వాళ్ళ పక్షాన్ని నిలబడుతూ ఉన్నారు? సామాన్యుని మీద ఇంత ఒత్తిడి పట్టుకొచ్చే మున్సిపల్ పాలకులు మరి ఆ విషయాన్ని ఆలోచించారు. ఎక్కడ భూమి కనబడితే అక్కడ ఈ భూమిని వాడుకుంటామని చెప్పి ముందుకు వచ్చి బళ్ళు గోడలు గులగొట్టిన పాలకులకు మరి ఇల్లందులో నిర్మిస్తామన్న బహుళ అంతస్తు మరి వీళ్ళ కండ్లకు కనబడట్లేదా? మనం మున్సిపాలిటీ తరఫున ఏ ఒక్కరికి కూడా మన అనుమతులు అయితే ఇప్పటివరకు మంజూరు చేయలేదు. నేను వచ్చిన తర్వాత ఏదైతే మీరు అడుగుతున్నారో ఆ బిల్డింగ్ దాని మీద నేను మా సంస్థానిక విభాగానికి ఈరోజు ఎంక్వైరీ పంపించాము. వాళ్ళ రిపోర్ట్ వచ్చిన తర్వాత దాని గురించి నేను పరిశీలన తీసుకున్నాను. మున్సిపాలిటీ పరిధిలోని G+4 సంబంధించి బిల్డింగ్ కన్స్ట్రక్షన్ అవుతున్న విషయం మా దృష్టికి వచ్చింది. కమిషనర్ గారు కూడా దాని గురించి దానికి సంబంధించిన ఫైల్ వెరిఫై చేసి దాన్ని ఏ రకమైన చేద్దాం అనేది విచారణకు ఆదేశించారు.